วัสดีค่ะ วันนี้ตากันมาดีรายงานตัวคือเก่าอีกแล้วค่ะ พูดคุยอีกแล้ว เว้าอีกแล้ว มีเรื่องให้เว้าทุกมื้อทุกมื้อนะคะ ทำคอนเทนต์กันทุกมื้อทุกมื้อนะ บ่แม่นฝรั่งบวกเด้ ฝรั่งลบ ฝรั่งลบ ทำคอนเทนต์ เว้าคอนเทนต์กันมาทุกมื้อทุกมื้อ ฝรั่งบวกนี่ โอ้ย ได้แต่มอง เพราะว่านี่น้องหลาเพิ่นซื้อรถให้พ่อเพิ่นเนาะ ซื้อมอเตอร์ไซค์ PCX นะคะ โอ้ ปานนั้นก็ยังเป็นคอนเทนต์ เพิ่นยังไปเอาไปเว้าเป็นตุ๊เป็นตะ ป๊าดเนาะ น้องหลานี่เฮ็ดอิหยังก็ คำหลานี่เฮ็ดอิหยังก็เป็นคอนเทนต์หมด เป็นเรื่องเป็นราวหมด แม้กระทั่งอ้าปากกินข้าวก็เป็นคอนเทนต์ เข้าห้องน้ำก็เป็นคอนเทนต์ โอ้ย เจ้าก็อิหยัง เอาไปเป็นคอนเทนต์หมด เอาไปเว้าหมด พวกพลังลบก็ได้ จักว่าอิหยัง น้องสิไปไส น้องสิช่วยเหลือครอบครัว สิซื้ออันนู้นอันนี้ให้พ่อให้แม่ ยามที่ว่าเขาไปไหนก็ลำบากเนาะ จั่งซี้ล่ะเนาะ รถมันก็โดนแล้ว เพิ่นก็ซื้อให้พ่อ เพิ่นสิเป็นหยัง เอาไปเว้าได้นะ ว่าเอาเงินค่าเพลงไปนั่นได้หยังได้หยัง โอ้ย สร้างเรื่องสร้างราวขึ้นมาเป็นตุ๊เป็นตะ เอาไปเว้าขึ้นมาแบบว่า โอ้ย ปั้นน้ำเป็นโตมาเป็นตุ๊เป็นตะ โอ้ย จั่งแม่นนะ พวกนี้ก็ได้ บ่ชอบก็บ่ชอบ บ่ชอบก็ต่างคนต่างอยู่เนาะ อย่าไปยุ่งกับเขา อย่าไปเบิ่งเขา บ่ต้องเข้ามาเบิ่งเขาเลย ถ้าบ่ชอบนะ ถ้าซังเขาก็บ่ต้องเอาเขาไปเว้า นี่ซังเขายิ่งเอาเขาไปเว้า ไปว่าสารพัด ระวังโตให้ดีๆ เด้อไอ้พวกเนี่ยนะคะ แม่วิไลพรเอาหมดนั่นล่ะ บ่ต้องย้านนะคะ แม่วิไลพรเพิ่นจัดการหมดนั่นล่ะ เพิ่นบอกแล้วว่าเพิ่นจัดการหมด เพิ่นก๊อปปี้ไว้แล้ว หยังไว้ทุกอย่าง เป็นอิหยังล่ะ เขาสิเป็นอิหยังล่ะ เขาซื้อรถให้พ่อเขาสิเป็นอิหยัง ของขวัญให้พ่อเขาสิเป็นอิหยัง คุณไปยุ่งเกี่ยวกับอิหยังนี่ แล้วถ้าสิซังเขา กูซัง ซังมันอีนี่ กูซัง ซังมันอีโน่นอีนี่ ไปเอ่ยชื่อเขา คนสุดท้าย เอาเขาไปเว้าได้ทุกมื้อทุกมื้อ เอาเขาไปเว้าได้ทุกมื้อทุกมื้อ แล้วเอาเว้าก็บ่ได้ไปเว้าทางที่ถูกเด้ เอาไปเว้าทางที่ผิดๆ ตรงข้ามกันเลยจั่งซี้นะ เฮ็ดคอนเทนต์แบบนี้ก็มีเนาะ เอ้ย จั่งแม่นเนาะ โอ้ยเนาะ ถ้าบ่เอาเขาไปเว้าจักมื้อนี่มันสิตายบ่นะ เอาเขาไปเว้าอิหยัง ในเมื่อซังเขาแล้วบ่ต้องเอาไปเอ่ยชื่อเขาเลย ถ้าซังเขาแล้วออกมาโลด อย่าไปเอ่ยชื่อเขา นี่อิหยัง ยิ่งซังเขายิ่งเอาเขาไปเว้า ว่าเขาตั๋วแด่ ตอแหลแด่ หลอกเงินเอฟซีแด่ สารพัดที่อยากจะไปเว้า โอ้ย ความคิดชั่วๆ แท้เนาะพวกนี้ คิดลบๆ ชั่วแท้ๆ นิสัย คำเว้า บ่ไหว บ่ไหว ถ้าเป็นข้อย ถ้าว่าซังแล้วกูบ่เบิ่งมันดอก ทุกมื้อนี่ก็ยังบ่อยากเข้าไปเบิ่งเด้อ เข้าไปเบิ่งแล้วก็ต้องแบบออกมา รับบ่ได้ แย่มาก อันนี้หยัง ยิ่งซังเขา ยิ่งเอาคอนเทนต์เขามาเฮ็ด ถ้าบ่เว้าเรื่องเขานี่มันบ่มีคนเบิ่งไง ถ้าบ่เว้าเรื่องเขามันบ่มีคนเบิ่งไง ความคิดต่ำช้าแท้ๆ พวกนี้แปลก แปลกจังเลย ยิ่งซังเขาก็ยิ่งเอาเขาไปเว้า ตางึดหลายเนาะ แปลก งึดหลายแท้ๆ แปลกหลาย จักว่าอิหยัง อ่อนซ้อนหลาย ถ้าซังเขาก็บ่ต้องมาเว้า บ่ต้องมาเว้าเรื่องเขา บ่ต้องมายุ่งกับเขาเลย มึงสิเป็น ไปเอิ้นเขาอีนั่นอีนี่ แต่ว่าเอาเขาแบบ เอาเขาไปทำคอนเทนต์ คอนเทนต์ก็คอนเทนต์แบบลบๆ คอนเทนต์นี่บ่เป็นจริง เว้าเป็นตุ๊เป็นตะ โอ้ยเนาะ เบิ่งตัวเองซะก่อน เบิ่งตัวเองซะก่อน คือยังก็แบบว่าบ่เคยเห็นกันจั่งซี้เนาะ มาพอมาถึงปุ๊บก็เอาเขาไปเว้า สารพัดที่เขาจะเอาไปเว้า เบิ่งตัวเองซะก่อนเด้อนะคะ ว่าตัวเองอยู่แบบไหน สภาพตัวเองอะเป็นจั่งใดจั่งซี้นะ ละปากก็เว้าว่าเขาจั่งซี้ ละปากก็เป็นเน่าเป็นหนอน แล้วมันบ่แม่นหนอนเจาะแล้วบ่ เว้าแท้นะคะ ปากเน่าปากหนอนแท้ๆ บ่ไหว บ่ไหว เบิ่งแล้วบ่ไหว สงสารน้อง มื้อนี้น้องออกมาเว้า เห็นบ่ น้องออกมาเว้ามื้อเนี่ย น้องมาเว้าชัดเจนเลยล่ะ ที่เขาไลฟ์สดน่ะ ที่ไลฟ์สดเมื่อคืนเนี่ย ไปแหกหูแหกตาไปเบิ่งเด้อ อยากเบิ่งบ่ล่ะ ฟังได้บ่ล่ะ อยากเข้าไปเบิ่งบ่ล่ะ ถ้าเข้าไปเบิ่งก็ไปเบิ่งย้อนหลังเอาโลด ฟังได้บ่ล่ะ เข้าไปนะ ฟังได้บ่ล่ะ เขาว่าเสียหายๆ เลย เขาว่าไว้คนที่ว่าเขาน่ะ ฟังได้บ่ ฮับได้บ่ แหกกี่หูกี่ตาไปฟังเขาแด่ น่าซังเถอะ น่าซังใจพวกนี้ เพราะว่าน้องเขาไลฟ์สดน่ะ เขาเว้ามาจะๆ เลยน่ะ เข้าไปฟังได้เด้อ ว่าเขาเว้าว่าจั่งใดแด่ อธิบายจั่งใดแด่ ไปฟังซะ เพื่อจะได้ลืมหูลืมตาได้ บ่ใช่ว่าหมกมุ่นอยู่ใต้หว่างขาน่ะ บ่ดี บ่ดี เป็นตาน่าซัง บ่อยากสิเว้าเท่าใดดอกว่า บ่อยาก ซังมัน ซังมัน แต่ว่าไปเว้าเรื่องเขาตลอด ซังเขา ซังเขา ไปเว้าเรื่องเขาทุกมื้อ ทุกมื้อ ถ้าเว้าทางที่ถืกก็บ่มีไผว่าดอก ไปเว้าทางที่ผิดๆ ไปเว้าก็นู่น ต่างประเทศนู่น ไปอยู่ต่างประเทศนู่น ข่าวแบบนี้ อยู่ตรงนี้นู่น ไปเล่าแบบต่างประเทศนู่น อย่ามา นั่นมันมาโกหกตอแหลเป็นเนาะ ซังเนาะ ซังเป็นคนโกหกตอแหลเป็นเนาะ บ่อายตัวเองเนาะ โอ้ย กูเว้าอิหยังไปวะนี่ กูเว้าอิหยังไปนี่ หือ กูมาผิดคำแบบนี้วะเนาะ นึกถึงเด้อบ่น่ะ หือ อายตัวเองแด่ อายปากตัวเองแด่ ถึงเธอบ่อายคนอื่น เธอก็อายปากเธอนะ ว่า กูเว้ามาจั่งใดวะ เว้ามานั่นมาโลดนะ อายตัวเองแด่ อายปากตัวเองแด่ ว่ากูเว้ามาจั่งใดวะ เอ้ย น่าซังแท้ๆ ว่าเป็นตุเป็นตะ คิดชั่วแท้ๆ ตัว บ่ไหว บ่ไหว มื้อนี้ก็แหกขี้หูขี้ตาไปเบิ่งแด่เด้อ มื้อนี้แหกขี้หูขี้ตาไปเบิ่งแด่ว่าเขาเว้าว่าจั่งใดแด่ ว่าคำหล้าเว้าได้จั่งใด ว่าน้องเขาเว้าจั่งใดแด่ เมื่อวานนี้เพิ่นไลฟ์สดน่ะ ไปฟังซะ ไปเบิ่งซะเด้อว่าเขาว่าจั่งใดแด่ หรือว่าเบิ่งได้ก็หึย หึย หึยคือเก่านั่นล่ะ คนมันคิดชั่วมันก็หึย หึยคือเก่าน่ะ ความคิดบ่มีสร้างความสร้างสรรค์ มีแต่ว่าคิดลบ ลบอย่างเดียว คลิปนี้ข้อยก็บ่อยากเว้าดอก ข้อยก็มาเว้าให้ฟังซื่อๆ เนี่ย เพราะแต่มื้อทุกมื้อมามีแต่เรื่อง มีแต่เรื่องที่ว่าเขา น้องเขาบ่เคยไปว่านำจักเทื่อเลย นี่ไปว่าแต่เขา หึย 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 ว่าดูถูกดูหมิ่นเขาน่ะ อย่าลืมเด้อ แม่วิไลพรเพิ่นก๊อปปี้ไว้เรียบร้อยแล้ว ระวังให้ดีๆ เถอะ ไอ้พวกปากเน่าปากหนอนน่ะ ระวังเถอะ ส่ำนี้ล่ะ สวัสดีค่ะ